আসসালামু আলাইকুম, আঁর ভাই বইনেরা, চাচি জেডিরা, আন্নেরা কে কেরুম আছন? আন্নেরা বেক ভালা আছন নি? আঁই তো আছি ভালাই। আইজকে আঁই আন্নাগরে রাঁধি দেহাইয়ুম সইদানা দি, গরু গোস্ত দি। আহারে, কি সাদের এক্কান রেসিপি! আঁই ফত্তমে সইদানাগুনরে এক্কারিন চুলার খোলার মইধ্যে দি ভালা গরি লাড়ি চাড়ি এক্কান ভাজি লইছি। এর ফরে হাডা হুতা দিয়া হিডিয়া হিডি এগুনরে এক্কান গুঁড়া গরি লইছি। অন এগুনরে এক্কান হানি দি ভালা গরি এক্কান কসলাই কসলাই এগুনরে ধুই লইয়ুম। এর ফরে আঁই অন লই লইছি ইয়ানো গরু গোস্ত। গরু গোস্ত দি দিছি হেঁয়াইজ। এর ফরে দি দিছি টমাটো। এর ফরে দি দিছি নুন। নুনের ফরে মরিচ গুঁড়ি দি দিছি, যে যেই রকম ঝাল খান এই রকম দিয়েন। এর ফরে দি দিছি অইদ্যর গুঁড়া। এর গোলমরিচ, গোলমরিচটা দিলে যে গরু গোস্তটার যে টেস্ট অয়। এর ফরে দিছি ধইন্যা গুঁড়া, গরম মশলা, রোন বাড়া, এর ফরে জিরা বাড়া দি, তেল দি, এইবার ভালা মতো এগুনরে এক্কান মাই লইয়ুম, এমন মান মাখুম যেন এগুনের রগ রেশার ভিতরে হইলদের গুঁড়ি, মরিচর গুঁড়ি, নুন, তেল সব যেন হাঁদাই যাগা। চান আঁই কেনে মাখি, এক্কান এরুম না ভাবে এক্কান মতি মতি মাইক্কেন। এর ফরে আঁই হানি দি এক্কান আতকান ভালা গরি ধুই লইছি, ধুই এবার চুলার উপর বইয়াই দিছি। দি যত ফারেন লাড়বেন, এক্কানিন লাড়তে লাড়তে হেগিনের কফ টফ উতরা লাইন। এর ফরে দি দিছি এক্কান টুক গরি এক্কান ঢাকনা। এবার ঢাকনা দি আঁই এবার ঘরর কাম কাজ সব গরি আইছি। এর হাকে দি এগিনরে উল্টাইয়া দেন নানি দিছি, আবার ইয়ো লাড়া চাড়া লাড়তে লাড়তে এগিনের অবস্থা খারাপ। যত কষাইবেন গোস্ত, অতই গোস্তর হোয়াদ বাড়িবো কালিকে। চান কিভাবে লাড়তে আছি। এর মইধ্যে আঁই অন দি দিম সইদানা হেগুন ধুই রাখছি যেন, সইদানা হেগুন দি আরো লাড়া চাড়া শুরু গরিবুম চান। আহারে, স্বাদ! এই সইদানার রেসিপি যেতে একবার খাইবেন, হেতে এর স্বাদ কোনোদিনও ভুলতেন ন। চান কেনে লাড়তে আছি, লাড়ি চাড়ি এবার হেগিনের কফ টফ উতরাইয়া। এরুম না কদ্দুর গোস্তর তরকারি অইলে আঁর ফোলাহাইনের তার কোনো কথাই নাই। হেগুনে দুই তিন থাল ভাত খাইয়া যায়। গোস্ত অইলে চলে, আবার আঁই খাইতাম ফারি না গোস্ত, চুলকানির লাই। আন্নারা কে কে গোস্ত খাইতে ফারেন না চুলকানির লাই, একটু কমেন্ট গরি জানাইন। এর ফরে আঁই অনেকখানি হানি দিছি, দি ভালা মতো এগিনরে লাড়া চাড়া গইত্তে আছি। আহারে, কি সুন্দর দেহা যা, কালার গানি কি সুন্দর আর সুন্দর। আহারে, কি সুন্দর রং! এর ফরে আঁই দি দিছি এগ্গা ঢাকনা, ঢাকনা দি এর হাকে দি ঘরর কাম কাজ বেক্কানি শেষ গরি গেছি। শেষ গইত্তে গইত্তে ইয়ান দি আঁর গোস্ত এক্কান ভালা মতো সিদ্ধ অই গেছে। দেখছেন নি? কি সুন্দর, এনে হাতলা হাতলা গরি কদ্দুর রাইনগেন। হত্ত সময় কি আর ভুনা ভালা লাগে নি? এনে সইদানা দি একটু হাতলা হাতলা রাইনলে না কি স্বাদ, বাবুরে বাবুরে, স্বাদ আর স্বাদ। আচ্ছা, আঁই অন যাই।